ఇది సింగిల్ 3440 ఐసీ ద్వారా 5.1 తయారు చేశారు. దీనికి బ్లూటూత్ ఆల్టరేషన్ చేస్తున్నాను. ఇది ఫ్రంట్ అయితే మనకి ప్యానల్ ఎలా ఉంది. దీన్ని నేను డ్రిల్లింగ్ మిషన్ మన గ్రైండింగ్ మిషన్ ద్వారా చైన్ కట్ చేశాను. దీనికి మనం 5 volts రెగ్యులేటర్ వేసుకోవాలి. వేసుకొని దీనికి పవర్ సప్లై ఇచ్చుకొని ఇది ఓల్డ్ మాట, ఇది బాగాను. పీసీబీ కూడా చేసిందే, అదిగోండి. మీకు రెడీ చేసి చూపిస్తా.